คน หมากใหญ่มากเลยมะม่วง ลูกเบ้อเริ่มเลย จะพาทุกคนรีวิวนะคะ ดูลำไยนะ กิโลละ 20 บาทเอง ลำไยใหญ่มาก พวงละ 20 บาทเองนะ พวงใหญ่ๆ เลย อีหยังอันนี้ เบะน้อยอีหยังอันนี้ ดอกกระเจียวหวาน ดอกกระเจียวหวานนะคะทุกคน มาชมด้วยกันนะคะ ณ ตลาดสดอำเภอพังโคน จังหวัดสกลนครนะคะ โอ้โห ปลาพร้อมทาน หน่อไม้หลายๆ เนาะ มันออกหลาย หน่อหยัง หน่อบงหวานบ่ ถุงละ 20 บักหลายๆ เลยทุกคน 20 20 อันนี้ก็ 20 มีฮอดกบ กบ ถุงละเท่าใดนี่ ถุงละ 50 โอ้ ได้หลายเนาะ กบๆ นะคะ หมกปลาซิว ดูน้อย หมกปลาซิวน้อย มื้อนี้ไปขายอยู่ตลาดนัดอีกบ่เบะ เห็ดนะคะพี่น้อง หมากพริกสวยๆ กล่องละ 100 เด้อทุกคน เห็ดปวกก็มี ปวกขาใหญ่ เห็ดปวก เห็ดปวก หอมหอมด้วยปวกค่ะ เห็ดปวกสวยมากเลย เห็ดปวกนางฟ้าบัดนี้ หอมนะเบะ ซื้อละ คั่วต้มให้มันสุกละ อัดช่องฟรีซไปให้ลาวแหน่ เอาไปคั่วมันสุกก็ใส่ถุงเข้าช่องฟรีซเลย เออ ไล่ค่อยไปหาอยู่บ้านได้หลายๆ ไหม อยู่ลาวนะ เออ แล้วอัดช่องฟรีซส่งมาให้ ส่งมาทางบึงกาฬนะ บ้านข้อยอยู่ตรงบึงกาฬ สุดยอดเลย ลำไย มันจะดีใจ ฮะ ไป ไปทุกคน จังหวัดสกลนครนะคะ อ๋อ เราไปไล่เลย บ้านมังลิงไหม มังลิงฟ้าใหญ่มากเลย ตาสะอ่อนเนาะ กบน้อยก็มี กบ กบ ก็เขียดว่ะ นี่บ่แม่นกบเนาะ เขียดเนาะ ตัวนี้เขียด ตัวนั้นกบ เออ เขียด กบ ป๊าด เห็ดปวก จานละ 100 บ่นี่ ได้หลายขนาดเลย สวยมากเลย เห็ดปวก เห็ดปวก งามเนาะ ตาสะอ่อนนะ เห็ดปวก เห็ดปวกเด้อพี่น้อง ปวกนี่ ขนมก็มีเด้อ โอ้ เห็ดปวกตับก็มี ดอกใหญ่ขนาด สวยมากเลย งามเนาะ เห็ดปวก เห็ดปวก กล่องละ 50 นึงอยู่ดิ กล่อง 50 50 บัดนี้ อันน้ำเจ้าหันกล่องละ 100 บ่ อันนี้กล่องละ 50 กล่องละ 50 ค่ะ อันนี้กล่องละ 100 โอ้ สะอ่อนเนาะ เท่าไหร่เฮ็ดอยู่นี่ อันนี้ 50 ตัวนี้ 100 จ้า ตัวนี้ 100 จ้า ดอกจูมละ 100 เนาะ เละ เห็ดปวกเด้อพี่น้องเด้อ เห็ดปวก เห็ดปวก เก็บมาใหม่ๆ สดๆ เลย พุ้นอยู่ในตะกร้าพุ้น จักสดส่ำใด แม่ค้ายังบ่ทันได้อาบน้ำ จักสดบ่สด เก็บแล้วก็มาเลย เลี้ยงเอาบ่หรือว่าอันเก็บเอา อันไปซื้อมาจ้า ซื้อมาบ่ จ้า เก็บ สดเลยนะ ไปเก็บมันบ่มีก็เลยได้ไปซื้อเอา บ่ เขาเจ้าอันปลูกเอานี่เนาะ บ่ปลูกอะจ้ะ มันเป็นภู บ่ มีทั้งภู มันซื้อมาแต่ เขาเจ้าซื้อมาแต่ทางวาริชพุ้นบ่ บ่ ข้อยซื้อมาแต่ทางภูบ้านน่ะ คุณไปทางภูทาง เคยไปบ่บ้านนาเสือกนาเหล่า ภู บ่ได้ปลูกดอก มันเป็นภูเขา ปวก เห็ดปวกเด้อพี่น้อง มื้อนี้ถ่ายเห็ดปวกเด้อ ปลาส้มเห็ดปวกนะคะ ณ ตลาดสดอำเภอพังโคน จังหวัดสกลนครนะคะ ขอบคุณที่รับชมนะคะ ฝากช่องรจนาพาเลาะรีวิว ไว้ในอ้อมอกอ้อมใจของพี่ๆน้องทุกคนด้วยเด้อ ขอบคุณที่รับชมจ้า พี่น้อง เห็ดปวก อันจูม 100 อันบาน 50 50 จ้ะ อันนี้ 100 จ้ะ สวยเนาะ เห็ดปวก เห็ดปวกค่ะ Thank you. ปลูก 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 ปูด้วยนะคะ ปูน้อย ตำบักหุ่ง ลาบหมูด้วย ใหม่ๆเลย ลาบหมูที่อาหารตลาดนะคะ ตลาดเช้า รีวิวอาหารเยอะ ต้นไม้ก็มีนะคะ ใหม่ๆเลย ต้นไม้ อาหารไทยนะคะ เบ้เรามาสายเนาะมื้อนี้ ตับด้วยนะคะ ตับปิ้ง ไส้กรอกปิ้ง เนื้อ อย่าง 10 บาท 5 บาทนะคะ 10 บาทเลย ตับ 10 บาท ปิ้งข้าวจี่ด้วย ปิ้งข้าวจี่ ร้อนๆเลยนะคะ ห่อหมกละ 20 บาท หมกหน่อไม้สด หมกปลา หมกปลาตอง ให้พี่น้องปรุงสดๆใหม่ๆเลย ขนมหวานนะคะทุกคน 20 บาทเอง โอ้ น่ารักมาก โรตีกรอบ ขนมหวานนะคะ ตลาดเช้า ขนมจ้า อัปเดตของกินเด้อมื้อนี้เด้อ ของหวานจ้า ขนมค่ะ ขนมแซ่บๆ ขนม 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 หมกหยังเป็น หมกปลานิลเด้อทุกคน หมกใหญ่ ทอดกุนเชียงค่ะ ร้อนๆใหม่ๆสดๆเลยนะคะ น่าทานมากเลย ทำใหม่ทุกวันนะคะ ใหม่ทุกวัน ชุดละ 30 เนื้อนะคะ ปิ้งติดมัน ปิ้งด่างไก่ด้วย กระดูกก็มีเด้อพี่น้องเด้อ ผักเน้นๆ เนาะ ตลาดเช้าอาหารเยอะแยะก็ประมาณนี้นะคะพี่น้อง